చెప్పుకోవాలండి. ముందుగా నేను చెప్పిన విధంగా తిరిగి చెప్పగలను. శ్రీ గురుభ్యో నమః. శ్రేయః కాంతాయ కళ్యాణ నిధయే నిధయేర్దినాం శ్రీవేంకట నివాసాయ శ్రీనివాసాయ తే నమః. శ్రౌత స్మార్త ఆదికం కర్మ నిఖిలం ఏన సూత్రితం తస్మై సమస్త వేదార్థ విదే వికనసే నమః. శృతి స్మృతి నదీపూర్ణం శాస్త్రకల్లోల శంకులం విష్ణుభక్తి యుదకం శుద్ధం వందే శ్రీ వికనోర్నవం శ్రీ గోవింద గోవింద గోవింద. అద్య శ్రీ మహావిష్ణోః ఆజ్ఞయ ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయపరార్ధే శ్రీ శ్వేతవరాహకల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భారతవర్షే భరతఖండే శకాబ్దే మేరోः దక్షిణే పార్శ్వే శ్రీ ఆదివరాహక్షేత్రే వెంకటాచలే శ్రీ శ్రీనివాసస్వామినः దివ్యసన్నిధౌ అస్మిన్ వర్తమానేన వ్యావహారిక చాంద్రమానేన ప్రభవాది షష్ఠి సంవత్సరాణాం మధ్యే శుభనక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం అస్యాం శుభదిదౌ శ్రీ శ్రీనివాసస్వామినః ప్రీత్యర్థం మమ. ఇప్పుడు మీ యొక్క గోత్రము, మీ యొక్క పేరు, మీ భార్య పేరుని, మీ పిల్లల పేరుని, మీ కుటుంబ సభ్యుల పేరుని సహ కుటుంబంగా చెప్పుకోవాలి. మీ యొక్క కోరికలను, ప్రార్థనలు మనసులో స్వామివారికి విన్నవించవలసినది చెప్పండి. సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్యానాం అభివృద్ధ్యర్థం ఇష్టకామ్యార్థ సిద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం సత్సంతాన సౌభాగ్య సిద్ధ్యర్థం రాజద్వారే రాజముఖే సర్వకార్య ఆనుకూల్య సిద్ధ్యర్థం శ్రీ శ్రీనివాసస్వామినః కరుణా కటాక్ష వీక్షణ పరిపూర్ణ అనుగ్రహ సిద్ధ్యర్థం లోకక్షేమార్థం శ్రీభూమినీల సమేతస్య శ్రీ శ్రీనివాసస్వామినః వైవాహిక కళ్యాణోత్సవం శ్రీ వైఖానస దివ్య ఆగమోక్త ప్రకారేణ అహం ఆచార్యముఖేన కారయిష్యే సర్వం శ్రీ శ్రీనివాసార్పితమస్తు. ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద. ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద. నమో వెంకటేశాయ శేషాద్రి నిలయాయ చ సింహాచల నివాసాయ శ్రీమన్నారాయణాయ చ కేశవాయ నమో నిత్యం వాసుదేవాయ తే నమః. ఋషికేశాయ మహతే వామనాయ నమో నమః. ఈరోజు కలియుగ మానవుల అదృష్టవశాన భోగి పండుగ రోజున సాక్షాత్తు క్షీరాబ్ది కన్యక అయి శ్రీ మహాలక్ష్మీ స్వరూపంగా అవనిజగా అవతరించిన, కలియుగంలో అవతరించిన ఆండాళ్ళమ్మవారు 30 రోజుల పాటు శ్రీవ్రతాన్ని ఆచరించి ఈ ధనుర్మాసంలో శ్రీమన్నారాయణుడి యొక్క, శ్రీరంగనాథుడి యొక్క ప్రత్యక్ష సాన్నిధ్యాన్ని, అందున కళ్యాణం స్వామివారితో జరిపించుకున్నటువంటి ఈ భోగి పండుగ రోజున శ్రీభూ సమేతంగా శ్రీవైఖానస ఆగమోక్తంగా భక్తులను సేవాకర్తలుగా స్వామివారు నియోగించుకొని అర్చక వరేణ్యుల చేత జరిపింపబడుతున్నటువంటి ఈ కళ్యాణ మహోత్సవాన్ని ధనుర్మాసంలో భోగి పండుగ రోజున, అందున ఇందువాసరం, అభిజిత్ లగ్నం, ఇటువంటి శుభ సమయంలో స్వామివారి కళ్యాణోత్సవ కైంకర్యాన్ని వీక్షించడం, పాల్గొనడం, అదేవిధంగా స్వామివారికి జరుగుతున్నటువంటి ఉత్సవ విశేషాలను మనం శ్రవణం చేయడం పూర్వపుణ్యం. లక్ష్మీపదే దేంగృగం స్మరామి యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీ వృజజోర్బోధి ధ్రువాణీ ధృమతిన్ మమ స్మృతే సకల కళ్యాణ భాజనం యత్ర జాయతే పురుషస్తమదన్ నిత్యం వృజామి శరణం హరిం లాభస్తేషాం జగస్తేషాం కుతస్తేషాం పరాభవః ఏషామిందే హృదస్యామో హృదయస్థో జనార్దనః ఆపదామపహర్తారం దాతారం సర్వసంపదాం లోకాభిరామం శ్రీరామం భూజో భూజో నమామ్యహం ప్రాణానాయమ్య. ఓం భూః అద్యమయా పూర్వోక్త ఏవం గుణవిజయజనవిట్టాయామస్యాం సుపదిలో అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రియపదే పురుషోత్తమస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండనాయకస్య శ్రీ భూమినీలాసమేత శ్రీ శ్రీనివాసస్వామినః వైవాహికోత్సగన్మాంగం సిద్ధిపుణ్యాహవాచనం కరిష్యే. ఆదౌ నిర్విఘ్నేన పరిసమావాప్త్యర్థం విశ్వక్షేణారాధనం కరిష్యే. తతః కలశారాధనం కరిష్యే. దారాదత్తత్సుతమానసేషు సరత్సరిత్సు పరిపూరితేషు అభోమిగణం ప్రతిపాదయిష్యే. కృణోమి దత్తాకుం సుచరకుం సుచర్మ ఇదమాపర్యవాజమతమార్యాందాజాతమాశుభాశుభతమాః పూత పూతతమా పుణ్యా పుణ్యతమా మేద్య మేద్యతమా అమృతా అమృతరజాః పూతా బ్రహ్మ పవిత్రేణ పూతా సూర్యస్య రశ్మిభిः ఏతే శతం వరుణయే సహస్రం జగ్నిజాః పాశ వితతాః పురుత్రాः తేభ్యో న ఇంద్రస్సవితోత విష్ణుర్ విశ్వే దేవా అముంచంతు మరుతస్వస్య. ఓం భూ వరుణమావాహయామి ప్రచేతసమావాహయామి రక్తాంబరధరమావాహయామి యాదస్పతిమావాహయామి వరుణాయ నమః. ఇదమాసన వరుణాయ నమః. పాద్యం సమర్పయామి, అర్ఘ్యం సమర్పయామి, ఆచమనీయం సమర్పయామి. వరుణాయ నమః. పుణ్యపుష్పైః పూజయామి. వరుణాయ నమః. పుణ్యపుష్పైః పూజయామి. వరుణాయ నమః. గులోభార నివేదయామి, తాంబూలం సమర్పయామి. వరుణాయ నమః. సర్వోపచారాన్ సమర్పయామి. సుప్రీత సుప్రసన్నో వరదో భవతు. ఓమాగ్నేయో యస్మాత్ వజామహే త్వా విశ్వే జదాత్మన్మహితో న శంభో వైరాజంతే సుఖదన్నిదత్తాం ప్రైషామదేశో విబుధానామనాదిః యామే సస్తాందరిదాన్ దదాతు. ఓం భూ విశ్వక్షేణమావాహయామి, శాంతమావాహయామి, హరమావాహయామి, అమితమావాహయామి, నిత్యానపాయనమావాహయామి, తద్దక్షిణే సూత్రవతీమావాహయామి, వామే జయమావాహయామి. విశ్వక్షేణాయ నమః. ఇదమాసన విశ్వక్షేణాయ నమః. పాద్యం సమర్పయామి, అర్ఘ్యం సమర్పయామి, ఆచమనీయం సమర్పయామి. విశ్వక్షేణాయ నమః. పుణ్యపుష్పైః పూజయామి. విశ్వక్షేణాయ నమః. శాంతాయ నమః. అరాయ నమః. అమితాయ నమః. విశ్వక్షేణాయ నమః. పుణ్యపుష్పైః పూజయామి. గులోపహార నివేదయామి. తాంబూలం సమర్పయామి. సర్వోపచారాన్ సమర్పయామి. సుప్రీత సుప్రసన్నో వరదో భవతు. భవద్భ్యనుజ్ఞः సుపుణ్యాహం కరోమి కురుష్వ స్వస్తితు ప్రోక్షితమస్తు. అస్తు ప్రజాపతి ప్రియతాం ప్రియతాం ప్రజాపతిః శ్యామ్యంతు ఘోరాణి శ్యామ్యంతు పాపాని శ్యామ్యంత్వా ఈతయः శుభాని వర్ధంతాం వర్ధంతాం శుభాని శ్యామ్యంతు ఘోరాణి శ్యామ్యంతు పాపాని శ్యామ్యంత్వా ఈతయः శుభాని వర్ధంతాం వర్ధతాం శుభాని శ్యామ్యంతు ఘోరాణి శ్యామ్యంతు పాపాని శ్యామ్యంత్వా ఈతయः శుభాని వర్ధంతాం వర్ధంతాం శుభాని. ఓం మతో దేవావంతనా యథా విట్టర్విచక్రమే పృథివ్యా సప్తధామభిः ఇదం విట్టర్విచక్రమే త్రేధానదదే పదం సమూఢమస్య పాకుం సురే త్రీణి పదా విచక్రమే విష్ణుర్గోపాదాభ్యः తతో ధర్మాణి ధారయन् విష్ణోः కర్మాణి పుష్కతయతో ఓ వ్రతాని పస్పసే ఇంద్రస్సయుజ్జస్సకా తద్విష్ణోः పరమం పదకం సదా పశ్యంతి శూరయः దివే వచక్షురాదదం తద్విప్రాసో విపంజవో జాగృవాగుం సస్యమిందదే విష్ణోర్యత్పరమం పదం భద్రం కర్ణేభిः శృణుయామ దేవాः భద్రం పశ్యే మాక్షభిర్యజత్రాः స్థిరైరంగైः సుష్ఠువాగుం సస్తనోభిర్యసేమదహితం యదాయుः శతమిన్న శరదో అంత్యదేవా యత్రానశ్చక్రాచరసంతనూనాం పుత్రాసో యత్ర పితరో భవంతి మానో మధ్యారీ ఋషితా యుద్గంతో ఓహో అతిథిర్జోరతిథిరంతరిక్షం అతిథిర్మాతా స పితా స పుత్రः విశ్వే దేవా అతిథిః పంచజన। అతిథిర్జాతమతిథిర్జనిత్వ యత్పుణ్యం నక్షత్రం తత్పట్కుర్వేదోపవ్యుషం యదా why సూర్య ఉదేతి అదనక్షత్రన్యేతి యావత్ తత్ర సూర్యో గచ్చేద్ యత్ర జగన్యం పశ్యేద్ తావత్ కుర్వేత్ కార్యే స్యాత్ పుణ్యాః ఏవ కురుతే. ప్రాణాయామ్యామస్యాం సుమతిదో శ్రీ శ్రీనివాసత్వామినः వైవాహికోత్సకర్మాంగం పుణ్యాసత్యం ప్రవంతో ప్రవంతో క్రమణే త్వత్తే రుద్ధిం ప్రవంతో ప్రవంతో క్రమరుద్యతాం వృద్ధిः సమృద్ధిः పుణ్యాహం సమృద్ధిः ఆపోజిష్టామజోపవస్థానవోర్జేతదాతన మహేరణాజచక్షుషే యోవస్యవతమోరసస్తస్య మాదగతే అనః ఉషదేరివ మాతరः తస్మా అరంగమామవోజస్సక్షజా యజన్వద ఆపో జనగదాచనః. దివిశ్రయస్వాంతరిక్షే తస్వా పృథివ్యా సంభవ బ్రహ్మవచ్చసమతి బ్రహ్మవచ్చసాయత్వా పవమానస్సు వర్జనः పవిత్రేణ వచర్షణిः యః పోదాసు పురాతుమ పునంతు మా దేవ జనాः పునంతు మనవోదియ పునంతు విశ్వ ఆయువः జాతవేద పవిత్రవద్ పవిత్రేణ పునాహి మాం శుక్రేణ దేవ దీజ్యత్ అగ్నే కృత్వా కృతోకుం వృణు వేత్తే పవిత్రమచ్చషి అగ్నే విదతమందరాः బ్రహ్మదేన పునీమహే ఉపాభ్యాన్ దేవసవిదः పవిత్రేణ ధవేన చ ఇదం బ్రహ్మ పునీమహే వైశ్వదేవే పునతే దేవ్యాగాద్ యస్యై భవ్యేస్తనవో వేదపృష్టాः తయా వదంతస్య తమాజ్ఞేషు వయగ్గుస్యాముపతయోర్గీనాం వైశ్వానరో రశ్మిర్మా పునాతో వాదప్రాణేనే శిరోమయో భూः ద్యావా పృथिवी పయసాపయోభిः రతావరే జగ్నియే బాపునేతాం బృహద్భిः వరషిట్టైర్దేవమన్మభిः అగ్నే దక్షే పునాహి మాం ఏన దేవా పునద ఏనాభో దివ్యంకసः తేన దివ్యేన బ్రహ్మణ ఇదం బ్రహ్మ పునేమహే ఏన దేవాः పవిత్రేణ ఆత్మానం పునతే సదా తేన సహస్రధారేణ పావమాన్యः పునంతు మా ప్రాజాపత్యం పవిత్ర సదోద్యాముఖం హిరణ్మయం తేన బ్రహ్మవిదో వయం పూతం బ్రహ్మ పునేమహే ఇంద్రస్సు నేతే సహమా పునాతు సోమస్వస్యా వరుణः సమీచ్యా యమో రాజా ప్రవినాపి పునాతు మాం జాతవేదా మూర్జయంత్యా పునాతు తత్సంయోరావృణీమహే గాతుం యజ్ఞాయ గాతుం యజ్ఞపతయే దైవే స్వస్తిరస్తు నః స్వస్తిర్మానుషేభ్యः ఊర్ధ్వం జగాతుపేషితం సన్నా అస్తద్యపదే షంచతుష్పదే ఓం శాంతి శాంతి శాంతిః. పరమాత్ముడైనటువంటి శ్రీమన్ ప్రతీత్యాందిగృహ పశవో మార్జయంతాం ఉదయీత్యాందిశ్యాపవోషధయో వనస్పతయో మార్జయంతాం ఊర్ధ్వాజాందిశ యజ్ఞ సంవత్సరో యజ్ఞపతిర్మార్జయంతాం అదోదరామణైర్నాగేభ్యో మార్జయంతాం వాస్తోత్పదే ప్రజజాని హస్పాన్ స్వావేషోహణమేవోపమానः యస్య ప్రతిదన్నో చతుష్మ తన్నయేద్విపదే అమీవः వాస్తోత్పదే విశ్వరూపాణ్యామిషन् సకాసుజే వయేదినः. వరుణాయ నమః విశ్వక్షేణాయ నమః యదా సుగమదా స్థానం ప్రతిష్టాపయామి క్షోభనార్థం క్షేమాయ పునరాగమనాయ చ. ఓం నమో వెంకటేశాయ. పరమాత్ముడైనటువంటి శ్రీమన్నారాయణుడు శ్రీ వెంకటేశ్వరుడై కలియుగంలో దివ్య వెంకటాచల పర్వతంపై కొలువై ఉండి అనునిత్యము తన భక్తులను అనుగ్రహించడానికి శ్రీభూసతులతో మలయప్ప స్వామిగా కళ్యాణ మంటపానికి వేంచేపు చేసి శ్రీవైఖానస ఆగమోక్తంగా అర్చకవరేణ్యులు నిర్వర్తిస్తున్నటువంటి ఈ కళ్యాణ మహోత్సవంలో తన భక్తుల యొక్క సంకల్పాలని స్వామివారు అనునిత్యం నెరవేరుస్తుంటారు. అపార కరుణాసాంద్రుడైనటువంటి శ్రీనివాస పరమాత్మ అలనాడు శ్రీకృష్ణుడై తనను పాసురాలతో పూజించినటువంటి ఆండాళ్ళమ్మవారిని అనుగ్రహించినటువంటి శుభదినం ఈరోజు. ఈ భోగి పండుగ రోజునే గోదా రంగనాథుల కళ్యాణం అంగరంగ వైభవంగా నిర్వహింపబడుతుంది. అటువంటి మధుర భక్తికి పరవశించిపోయేటువంటి పరమాత్మని మన ముంగిటకి పిలిచేటువంటి శుభతరుణం ఈ కళ్యాణోత్సవ సంరంభ వేళ స్వామివారి సన్నిధిలో ప్రత్యక్షంగా గాని పరోక్షంగా గాని మనం స్వామివారి యొక్క మానసిక పూజని చేసినట్లయితే, అంటే అర్చించడం అంటే ప్రత్యక్షమైనటువంటి పత్ర పుష్ప ఫలాలతో సమస్తమైనటువంటి ఉపచారాలను సమర్పణ చేస్తూ శ్రీవైఖానస ఆగమంగానో లేదా యథాశక్తిగానో శ్రీమన్నారాయణుడి యొక్క అర్చన చేయడం ఒక విధి అయితే, మన మనస్సు అనేటువంటి సింహాసనంలో ఆ శ్రీమన్నారాయణ స్వరూపాన్ని పదిలపరుచుకొని ఆ స్వామికి అర్ఘ్య పాద్యాదులను సమస్తం సమర్పణ చేసి పూజించడాన్ని మానసిక పూజ అంటారు. కైంకర్యపరులు శ్రీవైఖానస ఆగమోక్తంగా నిర్వర్తించబడేటువంటి ఈ కళ్యాణోత్సవంలో ఇప్పటి వరకు స్వామివారి సర్వసైన్యాధ్యక్షులైన విశ్వక్సేనుల వారిని జయాసూత్రవతి సమేతంగా ఆవాహన చేసి భగవత్ కళ్యాణానికి ఎటువంటి ఆటంకాలు కలగకుండా సైనాధిపతిగా విశ్వక్సేనుల వారు సమస్త కళ్యాణ క్రతువుని ఆయన పరిశీలిస్తుంటే, ఆ తదుపరి కళ్యాణ దేవతలను ఆవాహన చేసి పుణ్యాహవాచన కార్యక్రమాన్ని జరిపించి, ఆ తదుపరి సద్యోంకురార్పణ కార్యక్రమంలో పంచమృత్తికా పాలికలలోకి నవధాన్యాలను నిక్షిప్తం చేసి మంత్రజలంతో ప్రోక్షణ చేసి ఆ భూజాత భూదేవి అమ్మవారికి సమస్తమైన ఉపచారాలను సమర్పణ చేసి గుడనైవేద్యాన్ని, అక్షతలను, పుష్పాలను అర్పణ చేసిన తదుపరి ప్రతిసరబంధన కార్యక్రమాన్ని సమంత్రకంగా స్వస్తి సూక్తాలను పఠనం చేయడం ద్వారా కైంకర్యపరులు జరిపించబోతున్నారు. సమస్త జగత్తుకి కూడా జగద్రక్షకుడైనటువంటి స్వామి, ఆదిశేషశయనుడైనటువంటి ఆ స్వామివారు సర్ప బాధలే కాక సకల బాధల నుంచి మానవాళిని రక్షించడానికి తానే రక్షకుడిగా స్వీకరించబోతున్న రక్షాసూత్రధారణ కార్యక్రమాన్ని కైంకర్యపరులు అక్కడ సమంత్రకంగా నిర్వర్తిస్తున్నారు. స్వస్తి సూక్తాలను పఠనం చేస్తూ మంగళ వాయిద్యాల నడుమ ఘంటానాదాల నడుమ జరిపిస్తున్నారు. నిదత్తాం తపసో నిదత్తాం స్వయం పృథగ్నే మృతజే మృజాజ ఓం భూ శేషమావాహయామి నాగరాజమావాహయామి తత్పురుషమావాహయామి అనంతమావాహయామి శేషాయ నమః ఇదమాసనం శేషాయ నమః పాద్యం సమర్పయామి అర్ఘ్యం సమర్పయామి ఆచమనీయం సమర్పయామి శేషాయ నమః పుణ్యపుష్పైః పూజయామి శేషాయ నమః గులోపహార నివేదయామి తాంబూలం సమర్పయామి శేషాయ నమః సర్వోపచారాన్ సమర్పయామి సుప్రీత సుప్రసన్న వరదో భవతు. ఓం స్వస్తి నో మిమేతామశ్వినా భగస్వస్తి దేవ్యతీత నర్వణః స్వస్తి భూషాసురో దదాతున స్వస్తి ద్యావా పృథివీసు చేతునా స్వస్తజే వాయురుపబ్రమామహే సోమం స్వస్తి భువనస్యస్పతిః బృహస్పతిం సర్వగణం స్వస్తజే స్వస్తయ ఆదిత్యాసో భవంతు నః విశ్వే దేవానో అద్యా స్వస్తజే వైశ్వానరో వసురగ్ని స్వస్తజే దేవా అవత్ప్రవస్వస్తజే స్వస్తి నో రుద్రపార్థం మదః స్వస్తి మిత్రావరుణా స్వస్తి భద్రే రేవతే స్వస్తి న ఇంద్రశ్చాగ్నిశ్చ స్వస్తి నో అదితే కృతే స్వస్తి పంతామనుచరేమ సూర్యా చంద్రమసామివ పునర్దదాజ్ఞాదాసందమేమహే స్వస్తైనంత్రాక్తమరిట్టనేమిర్మహద్బోధం వాయుసం దేవతానాం ధ్రువందే రాజా వరుణో ధ్రువం దేవ బృహస్పతిः ధ్రువంత ఇంద్రశ్చాగ్నిశ్చ రాష్ట్రం దారయతాం ధ్రువం శుభగుం శుభం. సర్వభూతదయావంతః సర్వభూతహితే రతాః సదా గాయంతి దేవేశ ఏతాన్ భక్తాన నేహి why. సకల ప్రాణుల పట్ల దయను కలిగి అండి సర్వభూతదయావంతః సర్వభూతహితే రతాః సదా గాయంతి దేవేశమేతాన్ భక్తాన వేహి why. వరాహ పురాణంలో సకల ప్రాణుల పట్ల దయ కలిగి సకల జగత్తుకి మేలును కలిగించడానికి సంప్రీతుడై ఎల్లప్పుడూ ఎవరైతే భగవంతుణ్ణి గురించి గానం చేస్తూ ఉంటారో వారినే భక్తులని అనాలట. అసంఖ్యాకములైనటువంటి శిరస్సులు కలిగి, అసంఖ్యాకములైనటువంటి నేత్రములు కలిగి, అసంఖ్యాకములైనటువంటి పాదాలు గల శ్రీ పర్వత నివాసంగా గల ఆ శ్రీ వెంకటేశ్వర స్వామివారు మలయప్ప స్వామిగా, హరిచందన వృక్షాలతో నిండిన పర్వతానికి ప్రభువుగా, శంఖుడు అనేటువంటి రాజశ్రేష్ఠుడికి ప్రత్యక్షంగా కనిపించినటువంటి స్వామిగా ఆ శ్రీ వెంకటేశ్వరుడు మలయప్ప స్వామిగా శ్రీ వైఖానస కైంకర్యపరులు అందజేస్తున్న ఉపచారాలను స్వీకరిస్తూ సకల జగత్తుకి కూడా తాను రక్షకుడై తన అవ్యాజమైనటువంటి కరుణని తన భక్తులకు అందజేస్తున్నటువంటి ఆ స్వామివారు. యత్కించిత్ కురుతే దానం వెంకటాచలమూర్ధని తదా కల్పమవిచ్ఛిన్నం వర్ధతే వటబీజవత్. ఈ వెంకటాచల క్షేత్రంలోట భక్తితో శ్రద్ధతో ఎంత చిన్న దానం చేసినా కూడా అది మర్రి విత్తనంలాగా కల్పాంతలం వరకు కూడా అవిచ్ఛిన్నంగా పుణ్యాన్ని వృద్ధి చేస్తుందిట. అటువంటి వెంకటాచల పర్వతంపై స్వామివారికి ఉభయనాంచారులతో జరుగుతున్నటువంటి తిరుకళ్యాణాన్ని దర్శించడం అంటే ఎన్నో జన్మల పుణ్య విశేషం చేత తప్ప ఇది మనకి లభ్యం కాదు. స్వామివారి యొక్క దక్షిణ హస్తానికి సర్పదేవతలను ఆవాహన చేయబడినటువంటి పసుపు దారాన్ని రక్షాసూత్రంగా ధరింపజేసి సకల జగత్తుని రక్షించమని స్వామివారిని పరిపరి విధాలుగా ప్రార్థన చేసి ఆ తదుపరి శ్రీభూసతుల యొక్క వామహస్తానికి రక్షాసూత్రాన్ని ధరింపజేయబోతున్నారు. చక్కగా పెండ్లి కుమార్తెలగా నయనానందకరంగా పుష్పమాల శోభితురాలుగా అమ్మవార్లు ఇరువురూ కూడా తిరునామంతో సువర్ణ కిరీటంతో స్వర్ణ సింహాసనాన్ని అధిష్ఠించి సకల దివ్యాభరణాలతో చిరునగు మోముతో ఆ జగన్మాతలు ఇరువురూ కూడా అభయాన్ని వరప్రదానం చేస్తూ పెళ్లి కుమార్తెలుగా మనకు సాక్షాత్కరిస్తున్నారు. అటువంటి శ్రీ మహావిష్ణువు యొక్క మానసిక పుత్రుడైనటువంటి వికనస మహర్షుల వారు చెప్పినటువంటి ఆగమమే శ్రీ వైఖానస ఆగమం. మహర్షులు ప్రతిపాదించినటువంటి విధంగా కైంకర్యపరులు ఇక్కడ కళ్యాణోత్సవ క్రతువుని శ్రద్ధాసక్తులతో అత్యంత నిష్ఠతో జరిపిస్తున్నారు. నమో దేవాధిదేవాయ శంఖచక్రగదాభృతే నమో నిత్యాయ శుద్ధాయ వెంకటేశాయ తే నమః. నమః పరేశాయ నమోతి భూమ్నే నమోస్తు లక్ష్మీపతయే విధాత్రే నమోస్తు సూర్యేందు విలోచనాయ నమో విరించాదభివందితాయ. మధుర భక్తితో స్వామివారి సన్నిధానాన్ని చేసుకోగలిగిన స్వామికి సతికిగా కలిగినటువంటి భాగ్యాన్ని పొందిన ఆ గోదాదేవి అమ్మవారు ఈరోజు స్వామివారికి పరిపరి విధాలుగా అర్చనను పూమాలలను సమర్పణ చేసి పూదోటలో పుట్టి పూలమాలలు కట్టి రంగనాథుడిని స్వామిగా చేసుకున్నటువంటి తల్లి ఈరోజు ఆ స్వామితో ఈ కలియుగంలో విష్ణు చిత్తుని కుమార్తెగా కళ్యాణమాడింది. అటువంటి కళ్యాణ శుభవేళ శ్రీ వెంకటేశ్వర స్వామి వారికి ఉభయ లక్ష్ములతో జరుగుతున్న ఈ కళ్యాణోత్సవంలో అమ్మవార్లకు రక్షాసూత్రాన్ని ధరింపజేసిన తదుపరి కైంకర్యపరులు కూడా రక్షాసూత్రాన్ని స్వీకరించి ఆ తదుపరి అగ్ని ప్రతిష్టాపన అనబడే ఆఘార వైదిక ప్రక్రియలో యజ్ఞేశ్వరుణ్ణి, అష్టదిక్పాలకులని, ఇంద్రాది సకల దేవతా పరివారాన్ని కూడా ఆ హోమగుండం చుట్టూ ఆవాహన చేయబోతున్నారు. వేద మంత్ర పఠనం ద్వారా ఆ మంత్రాలను భక్తితో మనం కూడా ఆలకిద్దాం. ఆగారకర్మ కరిష్యే ఏతోన్మింద్రజ్ఞాలయం ప్రోక్ష్య ఏతోన్మింద్రం స్తవాం శుద్ధం శుద్ధేన సామ్నా శుద్ధైరుద్ధైర్వా వృద్ధ్వాంసం శుద్ధ ఆశీర్వా మక్తు ఇంద్రశుద్ధో న ఆగ శుద్ధ శుద్ధాభిరోధుభిः దేవహూతిः దైవ్యాహోతారావంట పూర్వేరిట్టాస్యామ ధ్రువాసువీరాः బుద్ధన్యమానమస్యామేద్యపాత్మానం యజమానస్య హంతు శివానశ్యంతు పృథివీ తన్నో శాత పృథివీ దోకశాత పోతక్షతనేన సౌమ్యా కృణత్వకం రచనా హోతవికం తద్ తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో న ప్రచోదయాత్. స్థండిలే భూమిమావాహయామి రేఖాయా స్కందమావాహయామి రేఖా గాయత్ర్యా ప్రోక్ష్య జాతవేదో అగ్నిం గృహీత్వా జాతవేదో భువనస్య రేదో హజంచదగ్నిష్యతే అగ్నిమస్వస్తాతత హవ్యగం సమీ గర్భాజయన్యోమజోభూః కృతప్రదేకో కృతజగ్నినే కృతసమిజ్ఞో కృతమస్యాన్నం కృతపృషస్వా సరితో బ్రువన్ కృతం బ్రువన్ సరితారిక్ష దేవాన్ ఆయుర్దాగ్నే అవిషాజానో కృతప్రదేకో కృతజో నిరేది తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో న ప్రచోదయాత్. అజితేన మన్యస్వ హనుమతేన మన్యస్వ సరస్వతేన మన్యస్వ దేవసవిత ప్రసుభ ఓం బ్రహ్మజజ్ఞానం ప్రథమం పురస్తాద్విధీమతः వేన ఆవహ స బుద్ధియాపమాస్య విష్టాः సతः స యోనిమతదస్య వివహ. ఓం భూ బ్రహ్మాణమావాహయామి ప్రజాపతిమావాహయామి హిరణ్యగర్భమావాహయామి పితామహమావాహయామి బ్రహ్మణే నమః. ఇదమాసన సోమో దేనకం సోమో అర్వంతమాశకం సోమో వీరంకర్మణ్యం దదాతు సాధన్యం విదత్తకం సుపేజం పితుశ్రవణం యో దదాతు తస్మై. ఓం భూ సోమమావాహయామి యజ్ఞాంగమావాహయామి ఇందుమావాహయామి చంద్రమావాహయామి సోమాయ నమః. ఇదమాసనం బ్రహ్మసోమాయ నమః. పాద్యం సమర్పయామి అర్ఘ్యం సమర్పయామి ఆచమనీయం సమర్పయామి బ్రహ్మసోమాయ నమః. పుణ్యపుష్పైః పూజయామి బ్రహ్మసోమాయ నమః. గులోపహార నివేదయామి తాంబూలం సమర్పయామి బ్రహ్మసోమాయ నమః. సర్వోపచారాన్ సమర్పయామి బ్రహ్మన్ ప్రోక్షిష్యామి సోమ ప్రోక్షిష్యామి ప్రోక్షయజ్ఞం దేవతావర్తయత్వన్నాగత్సు పృష్ఠేజమానోऽस्तु సప్తఋషీణాగం సుకృతామ్యత్రలోక తత్రేమగ్నం యజమానం చ దేహి. ఓం ప్రోక్ష్య పాత్రాదాదావమాదాయ. పవిత్రేస్తో వైష్ణవ్యేస్తో యజ్ఞయేస్తో వాజభూతేస్తో విష్ణో మనసాభూతేస్తో యజ్ఞస్య భావనేస్తః దివేత్వా అంతరిక్షాయత్వా పృథివ్యైత్వా పోషాయత్వా స్వాహా దేవేభ్యः ఆదిత్యవ్యంజనమసి పశ్చిమతో విష్ణోస్తోపోసి దక్షిణతో విష్ణోస్తోపోసి ఉత్తరతో విష్ణోస్తోపోసి ప్రాచ్యా విష్ణోస్తోపోసి श्रुतासि घृतासि ध्रुवासि तरुणासि विष्णुमावाहयामि महाविष्णुमावाहयामि सुधा विष्णुमावाहयामि व्यापिनारायणमावाहयामि ब्रह्मं प्रणेष्यामि जमानवाचं यच्च सोम प्रणेष्यामि जमानवाचं यच्च प्रणयज्ञं देवता वर्तयत्पन्नाकस्तपृष्ठेजमानोऽस्तु सप्तऋषीणागुं सुकृतां यत्र लोक तत्रैमग्नं यजमानं च देहि। ॐ प्रोक्ष सोम प्रोक्षिष्यामि प्रोक्ष यज्ञं देवता वर्तयत्पन्नाकस्तपृष्ठे। ॐ प्रणय कोवो जिनत्को जिनत्को सव्यशन्तान् देवयज्ञायै सव्यधन्तान् दिशः पात्राणि देवयज्ञायै दक्षिणवरदौ ब्राह्म्येण तीर्थेन प्रजापतिमावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निसोमामावाहयामि ब्रह्माणमावाहयामि वरुणामामि वसूनावाहयामि मरुतानावाहयामि रुद्राणावाहयामि अपोपस्पृश्य श्रीविष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि अश्विनमावाहयामि भूषणमावाहयामि कक्षमावाहयामि कक्षदेवत सोममावाहयामि औपासरिज्ञमावाहयामि यज्ञदेविश्वान् देवानावाहयामि सर्वदेवानावाहयामि आद्यभागे प्रजापतिगे जुष्टनिर्वपामि इन्द्राजुष्टनिर्वपामि अग्नेजुष्टनिर्वपामि सोमाजुष्टनिर्वपामि अग्नेजुष्टनिर्वपामि सोमाजुष्टनिर्वपामि अग्निसोमाभ्यागुष्टनिर्वपामि प्रजापतिगे जुष्टनिर्वपामि ब्रह्मणे जुष्टनिर्वपामि वसुभ्यो जुष्टनिर्वपामि मरुभ्यो जुष्टनिर्वपामि रुद्रेभ्यो जुष्टनिर्वपामि अपोपस्पृश्य श्रीविष्णवे जुष्टनिर्वपामि बृहस्पतये जुष्टनिर्वपामि मित्राय जुष्टनिर्वपामि वरुणाय जुष्टनिर्वपामि आदित्येभ्यो जुष्टनिर्वपामि अश्विभ्यागुष्टनिर्वपामि पूष्णे जुष्टनिर्वपामि कक्षाय जुष्टनिर्वपामि। కక్షదేవత సోమాజిష్ట నిర్వపామి ఔపాసనయజ్ఞాజిష్ట నిర్వపామి యజ్ఞదే విశ్వేభ్యో దేవేభ్యో జిష్ట నిర్వపామి సర్వదేవేభ్యో జిష్ట నిర్వపామి ఆద్యం తు ప్రతిష్టయామి చురంతు ప్రతిష్టయామి అగ్నే జ్యోతిరసి సమితిసి స్వాహ అమృతృణమసి వా రుణమసి అంతరితకం వృక్షో అంతరిత ఆరాధయ ప్రత్యుష్టకం వృక్ష ప్రత్యుష్ట ఆరాధయ చిక్పతి స్వా పునాత్వచిద్రేణ పవిత్రేణ పశో సూర్యస్య రశ్మిభిः స్వాహ వాక్పతి స్వా పునాత్వచిద్రేణ పవిత్రేణ పశో సూర్యస్య రశ్మిభిः స్వాహ దేవస్వా పునాత్వచిద్రేణ పవిత్రేణ పశో సూర్యస్య రశ్మిభిः స్వాహ కలసం పూర్ణ సమితో గృహీత్వా మూలాజ్ఞాకృతం స్పర్శయిత్వా అభ్యర్చ అక్షత ఆద్య చెరుభిः. ఇంద్రాయ నమః అగ్నయే నమః యమాయ నమః నిరుతియే నమః వరుణాయ నమః వాయవే నమః కుబేరాయ నమః ఈశానాయ నమః అగ్నే నమః జాతవేదసే నమః సహోదసే నమః అజినాప్రే నమః విజర్పణే నమః అగ్నిపురుషాయ నమః అదితేన మన్యస్వ నమతేన మన్యస్వ సరస్వతేన మన్యస్వ దేవసవిత ప్రసుమా బ్రహ్మన్ స్వముక్తమాదాస్వా ఆదస్వా సమేదయ స్వాహ. ఆగార ముహూర్తస్సు ముహూర్తోస్తు ప్రదీన్ స్పృష్ట్వా వాయువ్యాదాగ్నేయ అంతం ప్రజాపతకే స్వాహ నైరుత్యాదిశాణ అంతమింద్రాయ స్వాహ అగ్నయే స్వాహ సోమాయ స్వాహ అగ్ని సోమాభ్యాగు స్వాహ ప్రజాపతయే స్వాహ బ్రహ్మణే స్వాహ వసుభ్య స్వాహ మురుభ్య స్వాహ రుద్రేభ్య స్వాహ అభౌమస్పృశ్య శ్రీ విష్ణవే స్వాహ బృహస్పతియే స్వాహ మిత్రాయ స్వాహ వరుణాయ స్వాహ ఆదిత్యేభ్య స్వాహ అశ్వభ్యాగు స్వాహ పూష్ణే స్వాహ కక్షాయ స్వాహ కక్షదేవత సోమాయ స్వాహ ఔపాసరిజ్ఞాయ స్వాహ యజ్ఞదేవేభ్యో దేవేభ్య స్వాహ సర్వదేవేభ్య స్వాహ చురుం సావిత్ర్యా గృహే స్వా వ్యాహుతిర్జుహోమి ఓం భూ స్వాహ ఓం భువత్స్వాహ ఓం సువత్స్వాహ ఓం భూర్భవత్స్వాహ అదితేన్వమగ్గుస్తాహ అనుమతేన్వమగ్గుస్తాహ సరస్వతేన్వమగ్గుస్తాహ దేవతవిద ప్రాసామీః ప్రాణానామ్యాం స్యాం స్మతిదో శ్రీ శ్రీనివాదత్వామినః వైవాగోత్సకన్మాంగమోపాసనాఖ్యౌ మంత్రలోపే క్రియాలోపే ద్రవ్యలోపే కాలవిపర్యాసే క్రమవిపర్యాసే న్యూనాతిరిక్త సర్వదోష ప్రాయశ్చిత్తార్థం అతో దేవాద వైష్ణవం హోష్యే అతితేన మన్యస్మా నమతేన మన్యస్మా సరస్వతేన మన్యస్మా దేవసవిత పృషుమా ఓం మతో దేవావందనో యతో విట్టర్వచక్రమే పృథివ్యా సప్తధామపి స్వాహ ఇదం విట్టర్వచక్రమే త్రేధాని తదే పదం సమూఢమస్య భాగం శ్రే స్వాహ త్రీణి పదాం చక్రమే విట్టర్గోపాదాభ్యः తతో ధర్మాణి ధారయన్ స్వాహ విష్ణో కర్మాణి పుష్కరేతో వ్రతాని పుష్పతే ఇంద్రస్య యుద్ధస్య కా స్వాహ తద్విష్ణో పరమం పదకం దదామిష్యంతు శూర్యः దివే వదక్షురాది స్వాహ తద్విప్రాసో విపంచమో జాగృవాకం తస్కమిందతే విష్ణోర్యత్ పరమం పదగ్గు స్వాహ ఓం భూ స్వాహ ఓం భవత్స్వాహ ఓగం సువత్స్వాహ ఓం భూర్భవత్స్వాహ అతిదేన్వమగ్గుస్తాహ హనుమతేన్వమగ్గుస్తాహ సరస్వతేన్వమగ్గుస్తాహ దేవదవిద ప్రాసామీః. మీకు మీకు నమరును మిక్కిలి వేడుకలెల్ల కైకొని నేమెల్ల చూడగంటి మిగదే మీకు మీకు నమరును మిక్కిలి వేడుకలెల్ల కైకొని నేమెల్ల చూడగంటి మిగదే మీకు మీకు నమరును మిక్కిలి వేడుకలెల్లా. సింగారరాయడుగదే చిత్తజ గురుడుగదే సింగారరాయడుగదే చిత్తజ గురుడుగదే అంగవించి నిన్ను పెండ్లాడినవాడు సింగారరాయడుగదే చిత్తజ గురుడుగదే అంగవించి నిన్ను పెండ్లాడినవాడు బంగారు పతిమవు పాలవెల్లి కూతురవు బంగారు పతిమవు పాలవెల్లి కూతురవు. అంగన నీవు దేవులవైతివి గదే, అంగన నీవు దేవులవైతివి గదే. మీకు మీకు నమరును మిక్కిలి వేడుకలెల్ల కైకొని నేమెల్ల చూడగంటిమి గదే, మీకు మీకు నమరును మిక్కిలి వేడుకలెల్ల. కాంచనపు దట్టివాడు కౌస్తుభంపు మణివాడు, కాంచనపు దట్టివాడు కౌస్తుభంపు మణివాడు, మంచితనమున నీకు మగడుగదేవాడు. కాంచనపు దట్టివాడు కౌస్తుభంపు మణివాడు, మంచితనమున నీకు మగడుగదేవాడు. మించు సిరుల దానవు మేటి తమ్మిపై దానవు, మించు సిరుల దానవు మేటి తమ్మిపై దానవు, ఎంచగనితని ఉరము ఎక్కితివి గదవే, ఎంచగనితని ఉరము ఎక్కితివి గదవే. మీకు మీకు నమరును మిక్కిలి వేడుకలెల్ల కైకొని నేమెల్ల చూడగంటిమి గదే, మీకు మీకు నమరును మిక్కిలి వేడుకలెల్ల. చేతులు నాల్గింటివాడు శ్రీ వెంకటేశ్వరుడు, చేతులు నాల్గింటివాడు శ్రీ వెంకటేశ్వరుడు, ఆతుమగా నిన్ను నేలియలరెగదేవాడు. చేతులు నాల్గింటివాడు శ్రీ వెంకటేశ్వరుడు, ఆతుమగా నిన్ను నేలి అలరెగదేవాడు. ఈతల శ్రీకాంతవు ఇన్నిటా నేరు పరివి, ఈతల శ్రీకాంతవు ఇన్నిటా నేరు పరివి, ఈతనికెప్పుడు నీవు ఇరవైతివి గదవే, ఈతనికెప్పుడు నీవు ఇరవైతివి గదవే. మీకు మీకు నమరును మిక్కిలి వేడుకలెల్ల కైకొని నేమెల్ల చూడగంటిమి గదే, మీకు మీకు నమరును మిక్కిలి వేడుకలెల్ల. మధ్యమాం అస్మదాచార్యపర్యంతాం వందే గురుపరంపరాం. అత భగవతో మహాపురుషస్య శ్రీమదాదినారాయణస్య అచింత్యాత్ పరిమితశక్త్యా భ్రియమాణస్య మహాజలోకస్య మధ్యే పరిభ్రమమానానామనేకకోటి బ్రహ్మాండానాం ఏకతమే పృథివ్యప్తేజో వాయువ్రాకాశ అహంకార మహదో వ్యక్తాఖ్య సప్తావరుణైరావృతే అస్మిన్ మహతి బ్రహ్మాండే ఆధారశక్తి శ్రీవరాహ కూర్మానంతాష్ట దిగ్గజో పరిప్రతిష్ఠితానాం అతల వితల సుతల తలాతల రసాతల మహాతల పాతాళాఖ్య సప్తలోకానాం ఊర్ధ్వభాగే భూలోకే భువర్లోక సువర్లోక మహర్లోక జనోలోక తపోలోక సత్యలోకాఖ్య షల్లోకానామదో భాగే మహానాలాయమానస్య ఫణిరాజశ్చేషస్య సహస్రఫణాఫణిమండలమండితే ఐరావత పుండరీక వామన కుముదాంజన పుష్పదంత సార్వభౌమ అష్టదిగ్దండ శుండాదండోద్దంబితే అమరావతే తేజోవతే సంయమని రక్షోవతే సింధుమతే గంధవత్తిలకావతే యశోవతే త్వట్టదేవప్రే విరాజితే ఇంద్రాగ్నియమనిరుచ వరుణ వాయు కుబేర ఈశానాఖ్య అష్టలోకపాలక పరిపాలితే లోకాన్ లోకాన్ చలవలయితే లవణేక్షురాసర్పిరదతిక్షేర శుద్ధోదకాఖ్య సప్తార్ణ పరివృతే జంబోప్లక్ష కుశక్రౌంచ శాకశాల్మిన్ పుష్కరాఖ్య సప్తద్వీపద్వీపితే మాహేంద్రమలయ మదృక్షతింద్యపారయాత్రాఖ్య సప్తకులపర్వత విరాజితే భారతకం పురుష హరేరావృతభద్రాస్వకేతుమాల. హిరణ్యకరమణకకురువర్షాఖ్య నవవర్షాణాం మధ్యే భరతవర్షే భరతఖండే మహాసరోరుహాకార 50 కోటి యోజన విస్తీర్ణ భూమండలే లక్షయోజన విస్తీర్ణ జంబూద్వీపే దండకారుణ్యే ప్రజాపతి క్షేత్రే కర్మభూమౌ అవంతి కురుక్షేత్రాది సమభూమధ్యరేఖాయాः పూర్వదిగ్భాగే కృష్ణా కావేర్యోర్మధ్యప్రదేశే ఆజవరాహ క్షేత్రే వెంకటాచలే సకల దేవతా సన్నిధౌ సకల జగత్రష్టుః పరార్ధయజ్జీవనో బ్రహ్మణో ద్వితీయ పరార్ధే ప్రథమవర్షే ప్రథమపక్షే ప్రథమేహని ద్వితీయాయామే ఇహ జన్మని చ ఏ దక్షిణపర్యంతం బాల్య యవ్వన కౌమార వార్తకేషు రహసి ప్రకాశే చ ఆవృత్తనావృత్త మహాపాదకాది సమస్త దురితక్షయార్థం తత్పూర్వేషాం తథా పరేషాం మద్వంశ్యానాం మాతృవంశ్యానాం సర్వేషాం పితॄణాం చ కుంభే పాకలోకిత దామాదివిసంగాతః కాలసూత్రాది వివిధేభ్యో మహాఘోరేభ్యో నరకేభ్యः ఉత్తైస్థలే సూర్యమండల పర్యంతం ఆమోద ప్రమోద సంమోద వైకుంఠాఖ్యలోకేషు సాలోక్య సారూప్య సామీప్య సాయుజ్యమితి చతుర్విధ మోక్ష ఫలసిద్ధ్యర్థం శ్రీలక్ష్మీనారాయణ ప్రీత్యర్థం భృగుమరే చత్రకస్యపాదిభిः కోటి చాతుర్లక్ష ప్రణాళేన దివ్య వైదిక విధానేన నానావిధ శాస్త్రోక్త మార్గేణ వేదోక్త ప్రకారేణ విఘ్నసోక్త ప్రకారేణ హేమాద్రకన్యాదాన ఫలావాప్త్యర్థం కన్యాదానం కరిష్యే. అస్య శ్రీమదాది నారాయణస్య అనేక కోటి బ్రహ్మాండ నాయకస్య అనంత కళ్యాణ గుణగణక గాంభీర్యస్య దివ్యమంగళ విగ్రహస్య శంఖచక్రశార్ంగ గోమోదకీ నందకస్య శ్రీమదో వైకుంఠ నాయకస్య శ్రీమద్వైగానస భగవస్యాస్త్రోక్త మార్గేణ ఆంగేరస భారస్పత్య భారద్వాజ త్రయారుషేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య పంచవేద ప్రవర్తమానస్య పరతద్విభవవ్యూహంతర్యామి అర్చావతార స్వరూపస్య శ్రీ మహావిష్ణోః పరబ్రహ్మణోన్నత్రే ఆంగేరస భారస్పత్య భారద్వాజ త్రయారుషేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య జగత్కారణభూతస్య మూల ప్రకృతి స్వకీయమానస్య త్రిగుణాత్మకస్య గుణత్రయోక్షాతివసాద్ ఉత్పస్థితలయ కారణభూతస్య శ్రీ మహావిష్ణోః పరవాసుదేవ శర్మణः పౌత్రాయ ఆంగేరస భారస్పత్య భారద్వాజ త్రయారుషేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య సమస్త దేవతా నికుటమకుటమనగణ విజృంభిత పాదారవిందస్య శ్రీ మహావిష్ణోః ఆదినారాయణ శర్మణः పుత్రాయ ఆంగేరస భారస్పత్య భారద్వాజ త్రయారుషేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవాయ భక్తలోక పరిపాలనాయ కిరీటహార కేజూర దివ్యాభరణ భూషితాయ దివ్య కౌస్తుభాలంకృతాయ దివ్య పీతాంబరధరాయ దివ్యమాల్యోశోభితాయ ప్రపన్న పారిజాతాయ నిజావతారాయ స్వర్ణ గరుడ వాహనారూఢాయ అచింత్యాత్మక నిత్య యవ్వన స్వభావ లావణ్య తేజో రత్నాకరాయ అఖిల శాఖాధ్యాయినౌ అఖిల లోక పవిత్ర గోత్రాయ శ్రవణ నక్షత్రే మకర్రాసో జాతాయ శ్రీ శ్రీనివాస స్వామి పరబ్రహ్మణే వరాజ ఋగ్యజుశ్యామాదర్వణ సకల వేదాధ్యాయిని భార్గవత్యౌనోపమ అరువైదుల పంచారుషేయ ప్రవరాన్విత భార్గవస గోత్రోద్భమీ సర్వాలంకారవతే సురాంగణా సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః వక్షస్థల నివాసిని ఆనందగుణాత్మికాం మూల ప్రకృతి రూపాం ఉత్తరఫల్గుణీ నక్షత్రే కన్యారాసో జాతాం ఇమాం శ్రీదేవీ నామ్ని కన్యాం వృణీమహే వృణీత్వం దాస్యామి. ఋగ్యజుశ్యామాదర్వణ సకల వేదాధ్యాయినే కాత్సభావత్సారణైధ్రువత్రయారుషేయ ప్రవరాన్విత కాశ్యపస గోత్రోద్భవే సర్వాలంకారవదే సురాంగణా సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః అత్యంత మనోహరీం అత్యంత సౌందర్యవతీం రేవతీ నక్షత్రే మీనరాసో జాతాం కశ్యప ప్రజాపతే సంకల్పతనయాం ఇమాం భూదేవీ నామ్నీం కన్యాం వృణీమహే వృణీత్వం దాస్యామి. కన్యాం కనక సంపన్నాం కనకాభరణైర్యుతాం దాస్యామి విష్టవేతుభ్యం బ్రహ్మలోక చికేశయేత్ కన్యాం సలంకృతాం సాధ్వీం సుశీలాయ సుమేధసే ప్రయతోహం ప్రయచ్చామి. धर्मकामार्थसिद्धयेत् विश्वम्बराः सर्वभूतः साक्षिण्यः सर्वदेवताः इमां कन्यां प्रदास्यामि। प्रीणातु कमलापतिः। कन्यादानमुहूर्तस्सु मुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु शुभगुं शुभम्। శ్రీకాంతాయ కళ్యాణ నిధయే నిధయేర్ధినాం శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ మంగళం. పరమాత్ముడై త్రేతాయుగంలో రాముడిగా, ద్వాపరంలో శ్రీకృష్ణుడిగా అవతరించినటువంటి శ్రీమన్నారాయణ స్వరూపం కలియుగంలో అవతార స్వీకారం లేకుండానే ప్రత్యక్షంగా శ్రీ మహావిష్ణువు పరవైకుంఠాన్ని నుంచి కలియుగ ప్రత్యక్ష వైకుంఠానికి తరలివచ్చి మలయప్ప స్వామిగా ఉభయ నాంచారులతో స్వీకరిస్తున్నటువంటి ఈ కళ్యాణోత్సవ సేవలో ఇప్పటి వరకు శ్రీవైఖానస కైంకర్య పరులు కళ్యాణోత్సవంలో అంగంగా కన్యావీక్షణ కార్యక్రమాన్ని, నూతన వస్త్రాలను వధూవరులకు సమర్పణ చేయడం, మధుపర్క నివేదనం, కూర్చా ప్రదానం, ఆ తదుపరి మహాసంకల్పాన్ని పఠనం చేస్తూ తాళ్లపాక వంశీకుల చేత ఉభయ దేవేరులను స్వామివారికి కన్యాదానాన్ని జరిపించారు. కన్యాదానంలో మహాసంకల్పాన్ని పఠనం చేస్తూ స్వామివారి యొక్క అమ్మవార్ల యొక్క ప్రవరలను చదివారు. ఈ ప్రవరలు చెప్పగానే అలనాడు ఆకాశమహీపతి అయినటువంటి ఆకాశరాజు రత్నాంబరాన్ని శ్రీనివాస పరమాత్మకి బహూకరించాడట. అటువంటి ఉభయ పక్షాల యొక్క ప్రవరలు పూర్తి కాగానే పద్మావతి అమ్మవారిని స్వామివారికి ఇచ్చి కళ్యాణం చేసేటప్పుడు ఆకాశరాజు ధరణీదేవితో కన్యాదానాన్ని నిర్వర్తిస్తూ మంత్రపూరితమైనటువంటి తీర్థ జలధారలను ధరణీదేవి చేతిలో నుంచి స్వర్ణ జలపాత్ర నుంచి ఆకాశరాజు యొక్క కరము ద్వారా శ్రీనివాస పరమాత్మ యొక్క దక్షిణ కరమందు స్రవిస్తుంటే ఈ విధంగా చెప్పాడట. కన్యాం కనక సంపన్నాం కనకాభరణైర్యుతాం దాస్యామి విష్ణవే తుభ్యం బ్రహ్మలోకర్ జిగీర్షయా అంటూ చెప్పారట. ఓ పురుషోత్తమ, ఈ కన్యను నీకు భార్యగా ఇస్తున్నాను గ్రహించమంటూ ఆకాశరాజు పలుకుతూ ఆనంద బాష్పాలను కారుస్తూ కన్యాదానాన్ని జరిపించారట. పాణిగ్రహణ వేడుకను కూడా అంగరంగ వైభవంగా జరిపించి ముత్తైదువులు నూతన వధూవరులకు మంగళహారతులిచ్చి మంగళ శాసనాలను కూడా పలికారట. వారందరూ ఆ పద్మావతి అమ్మవారి ఆకాశరాజు పుత్రిక పద్మావతి అమ్మవారికి ఏమని చెప్పారు? ఓ కళ్యాణి, సావిత్రి వలె నీవు కూడా సత్సంతానవతివై సర్వలోక జననివై మంగళదాయినివై వర్ధిల్లు తల్లి. లక్ష్మీనారాయణ స్వరూపులైన మీ వధూవరులకు నిత్య మంగళమంటూ నూరారా మంగళగీతాలను ఆలపించారట. నాగవల్లి వేడుకను జరిపించి ఆకాశరాజు తన భార్య అయినటువంటి ధరణీదేవితో పాలనద్దిన చేతులతో తన ముద్దుల పట్టి అయినటువంటి పద్మావతి అమ్మవారిని శ్రీనివాసునికి వకుళామాతకు అప్పగించారట. అదేవిధంగా ఇక్కడ కూడా మనం చక్కగా ఇందాక పరిశీలించినట్లయితే తాళ్లపాక వంశీకులు ఉభయనాంచారులను స్వామివారికి కన్యాదానం జరిపించారు. స్వామివారిది భారద్వాజస గోత్రమని, శ్రవణ నక్షత్ర సంజాతకుడని, మకర రాశి జాతకుడని, సకల లక్షణ సంపన్నుడని స్వామివారి యొక్క విశేషమైనటువంటి గుణాలను లీలలను అక్కడ స్మరణ చేస్తూ ఆ తదుపరి భార్గవస గోత్రోద్భవి శ్రీదేవి అమ్మవారిగా ఆ తల్లి మనకి ఉత్తర ఫల్గుణి నక్షత్రంలో జన్మించిందని, అదేవిధంగా కశ్యప ప్రజాపతి సంకల్పతనయగా అమ్మవారు రేవతీ నక్షత్రం మీనరాశి భూదేవి అమ్మవారి యొక్క ప్రవరలను స్మరణ చేస్తూ కన్యాదానాన్ని జరిపించారు. అదుగో తదుపరి మాంగళ్య ఆరాధన కార్యక్రమాన్ని జరిపించి స్వామివారి కరకమలాలకు తాగించినటువంటి మంగళసూత్రాలను అమ్మవార్లకు ధరింపజేయబోతున్నారు. మాంగళ్య ధారణ కార్యక్రమాన్ని అక్కడ సమంత్రకంగా నిర్వర్తిస్తున్నారు. స్వామివారి కరకమలాలకు తాకించినటువంటి మంగళసూత్రాలను భక్తులకు దర్శింపచేస్తూ ఆ తదుపరి స్వామివారి పక్షాన శ్రీవైఖానస కైంకర్యపరులు శ్రీ మహాలక్ష్మి అమ్మవారికి అలంకరింపజేస్తున్నారు, ధరింపజేస్తున్నారు తప్ప. తాన్ హస్తే కురుదా అతః సీతా సావిత్రీ మాంగళ్యం తంతు నానేన లోకరక్షణ హేతవే కంఠే భద్నాని సుభగే సందేవ శరదాం శతం శ్రీదేవ్యే నమః మాంగళ్యధారణం కరోమి. ప్రజాపతిः సోమగుం రాజానముసృజత త్వం త్రయో వేద అన్వసృజ్యంత తాన్ హస్తే కురుతా అతః సీతా సావిత్రీ మాంగళ్యం తంతు నానేన లోకరక్షణ హేతవే కంఠే భద్రాణి సుభగే త్వం దేవ శరదాం సదం భూదేవ్యే నమః మాంగళ్యధారణం కరోమి. మాంగళ్యధారణ ముహూర్తస్సు ముహూర్తోస్తు సుప్రతిష్ఠితమస్తు శుభగుం శుభం. చూచి చూచి మీ పెండ్లికి సోవాన పాడేముగాక మీ చేతలిట్టివని మేమెంచగలమా? చూచి చూచి మీ పెండ్లికి సోవాన పాడేముగాక మీ చేతలిట్టివని మేమెంచగలమా? చెక్కులు నొక్కివు నీవు సెలవుల నవ్వీను ఆమె ఎక్కువలు మీలోనివి ఎట్లు తెలుసు? చెక్కులు నొక్కివు నీవు సెలవుల నవ్వీను ఆమె ఎక్కువలు మీలోనివి ఎట్లు తెలుసు? తొక్కివు పాదాలు నీవు దొరకని మొక్కేను ఆపే తొక్కివు పాదాలు నీవు దొరకని మొక్కేను ఆపే పక్కన నీ భావాలు ఏరుపరచగలమా? పక్కన నీ భావాలు ఏరుపరచగలమా? చూచి చూచి మీ పెండికి సోవాన పాడేముగాక మీ చేతలిట్టివని మేమించగలమా? చెనక చూచీవు నీవు సిగ్గులో వడేను ఆపేనసిన నీ సన్నలు ఎట్టు తెలుసు? చెనక చూచీవు నీవు సిగ్గులో వడేను ఆపేనసిన నీ సన్నలు ఎట్టు తెలుసు? చెనకే బప్పటి నీవు ప్రియములు చెప్పి ఇమాం లాజానావపామి సమృద్ధికరణాన్ మమ తుభ్యం చ సంవదనాత్ తదగ్నిరుణమన్యతాం యన్నాతృపప్రోజేజ్ఞో లాజానావపంతి దీర్ఘాయురస్తు మే పతిరేదంతాం జ్ఞాతజో మమ స్వాహ. ఇమాం లాజానావపామి సమృద్ధికరణాన్ మమ తుభ్యం చ సంవదనాత్ తదగ్నిరుణమన్యతాం यन्नाद्रुवप्रोदयज्ञौलाजानावपन्ते दीर्घायुरस्तु मे पदरे दन्तां ज्ञातयो मम स्वाहा। ओम भू स्वाहा, ओम भुव स्वाहा, ओम सुव स्वाहा, ओम भूर्भुवः स्वाहा। अदितेन्वमग्दुस्तानमतेन्वमग्दुस्ताः सरस्वतेन्वमग्दुस्ताः देवतवेदप्रासाविः प्राणानाव्यामस्यां सुपतिदौ श्री श्रीनिवासस्वामिनः वैवाहिकोत्सकन्माङ्गम् उपासनाख्यौ सर्वदोष प्रायश्चित्तार्थम् अतो देवादिवैष्णवं होष्येति तेन मन्यस्व मन्यस्व सरस्वतेन मन्यस्व देवतविदप्रसुभा। ओम मतो देवावन्तु नो यदा विट्टर्विचक्रमे पृथिव्याः सप्तधामभिः स्वाहा। इदं विट्टर्विचक्रमे त्रेधा नदते पदं समूढमस्य बाहुं श्रेय स्वाहा। त्रीणि पदाविचक्रमे विष्टर्गोपादाभ्यः ततो धर्माणि धारयन् स्वाहा। विष्णो कर्माणि पस्कतयतो व्रतानि भस्मते इन्द्रस्य गा स्वाहा। तद्विष्णो परमं पदकं तदा पृच्छन्तु शौर्यः दिवि वचक्षुरातु तद्गुस्वाहा। तद्विप्रासो विमन्यवोजा कृवागुं तस्कमिन्दते विष्णोर्यत् परमं पदग्गुस्वाहा। ओं भू स्वाहा, ओं भुवः स्वाहा, ओं सुवः स्वाहा, ओं भूर्भुवः स्वाहा। अदितेन्वमग्दुस्तानमतेन्वमग्दुस्ताः सरस्वतेन्वमग्दुस्ताः देवतविदप्रासावीः प्राणानायम्यामस्यां सुपतिदौ श्री श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गमोपासनाख्यौ उपरिष्टादन्तु होमं करिष्ये। अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवतविदप्रसुभा। यदच्चक्रमणोत्तरीरिचं जिद्वान्योनिमहाकरम् अग्निस्सत्पट्टकुट् विद्वान् सर्वज्ञ सुगतं करोतु स्वाहा। अग्नये सुतहृदामुदीनां कामानागुं सुमन्त्रे स्वाहा। अग्नये स्वाहा, अग्निनादाय स्वाहा, अग्नेन पतये स्वाहा, प्रजापतये स्वाहा, विश्वेभ्यो देवेभ्य स्वाहा, सर्वाभ्यो देवताभ्य स्वाहा, सर्वत्रैवादिष्टकं सर्वत्रैवानादिष्टं दैवतममुष्मै स्वाहा। वास्तुपते नमो वास्तुपतये स्वाहा। जन्म आत्मा भूतग्निस्तत्पुनरागा जातवेदामचर्षणि स्वाहा। पुनरग्निश्चक्षुरुदात् पुनरिन्दो बृहस्पतिः पुनर्मे स्वायुवाचक्षरादत्यमक्षो स्वाहा। इष्टेभ्य स्वाहा, वषडनिष्टेभ्य स्वाहा, बेषुरुत्यै स्वाहा, निष्कृत्यै स्वाहा, दौराद्यै स्वाहा, दैवीभ्य स्वाहा, तनूभ्य स्वाहा, समृद्ध्यै स्वाहा, सर्वसमृद्ध्यै स्वाहा। एदो ओष्येति महि स्वाहा। समितसे तेजोसे तेजोमयदे स्वाहा। यमस्य देहमित्योर्मो वायि स्वाहा। सोमस्य देहमिचित्तं मे वायि स्वाहा। वाजोर्तिमेः प्राणान्मे पाहि स्वाहा। ब्रह्मणोतिमेः बुद्धिं मे पाहि स्वाहा। सप्तते अग्ने समितः सप्त जिह्वा सप्त ऋषयः सप्तधाम प्रियाणि सप्तहोत्रा चत्पदात्वा जन्त सप्तयोनिर्नार्पणस्मा कृतेन स्वाहा। अग्निर्भुक्तग् स्वाहा, वेदर्भुक्तग् स्वाहा, ज्योर्भुक्तग् स्वाहा, पृथिवीभुक्तग् स्वाहा, अग्निर्जीर्णं वेदिर्जीर्णं ज्योर्जीर्णं पृथिवी जीर्णं वोषधि सप्तजीवजीर्णग् स्वाहा। ऋतदान विद्वा अनुष्टुप्रुतेन पूर्णबाहुतिञ्जुहोमि मनसा प्रजापतये स्वाहा। आद्यशेषम् इन्द्राय जुहोमि स्वाहा। अग्निसृप्यदो वेदसृप्यदो जोसृप्यदो पृथ्वीसृप्यदो ब्रह्माद्या सृप्यन्ताम् अतिदेन्वमग्गुस्तानुमदेन्वमग्गुस्तान् सरस्वतेन्वमग्गुस्ताः देवतपदप्रासावीः आवाहिकदेवताभ्यो नमः प्रतिष्ठापयामि शुभरार्थं देवाय पुनरागमनाय च। पवित्रमसु पवित्रं मे भूया स्वाहा। सर्वं सर्वं मे भूया स्वाहा। अक्षतमक्षत्ये जुहोमि अक्षतमा मे श्रेष्ठां प्राच्यां दक्षिणायां उदराजां उदीच्याम् उद्भाजाम् अदराजाम् आर्जयन्तां पश्चिमतः परदिमपनय। सर्वान् परिसमोह्य क्रन्दिं विसृज्य विप्रोक्ष्य आप्यायन्तामिति जुहोति। आप्यायन्तामापपोषतयो मरुतां पृषस्पततो नो वृष्टिमेरय स्वाहा। शुध्यन्तां देवसदनगुं शुध्यन्तां देवसदनं भूतिस्माते लभते नित्यगुम्। भूतिस्मातेर्लभते नित्यगुं सर्वजज्ञकृतं भवेत्। अग्निर्मारुतयोर्भूतिः आदित्यः सोमो नमः। त्रयाजुषं जमदग्ने कश्यपस्य त्रयाजुषं यद्देवानां त्रयाजुषं तन्मे अस्तु त्रयाजुषं। दीर्घायुत्वाय बलाय सताय स्वतञ्च वच्चसे त्रयाजुषम्। आपोजिष्टामजोपवस्थानवोर्जेतदातना। महेरणाय चक्षुषे यो वत्सवदमोरुदस्तस्य पादगतयनः उषधैर्व मातरः तस्मा अरङ्गमामभोजश्चक्षजाय जन्मद आपो नयदाजुनः वरुणाय नमः शुक्रेण। मंत्रहीनं क्रियाहीनं भक्तिहीनं कृतासनात् कृतं मया देवा परिभुवनस्पतश्च वै प्रायश्चित्तानि शेषान् होमकर्माण्यवान् वै तानि शेषाणि शेषेणा श्रीकृष्णा स्मरणं पदं कायेन वाचा मनसेन्द्रिय वा बुद्धात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै श्रीमन्नारायणायेति समर्पयामि। ब्रह्मणे नमः सोमाय नमः पुनर्पाद्यर्घ्यं समर्पयामि। ब्रह्मणे नमः सोमाय नमः यदा सिंहदास्थानं प्रतिष्ठापयां गमनार्थं क्षेमाय पुनरागमनाय च अग्निपुरुषाय नमः गुलोपहार निवेदयामि। आद्योपहारं समर्पयामि। आदित्यमुपगच्छ। तत्सब्रह्मार्पितमस्तु सर्वं श्रीभूमिनीलासमेत श्री श्रीनिवासार्पितमस्तु। శ్రీ పద్మనాభ పద్మేశ పద్మజేసేంద్రవందిత పద్మమాలిన్ పద్మనేత్ర పద్మాభయ గదారిభృత్ పద్మపాణే పద్మపాద సర్వహృత్పద్మసంస్థిత త్వత్పాదపద్మయుగళం ప్రణమామ్యతి సుందరం. సృష్టి లయకర్త సత్వరజస్తమోగుణాలను ధరించేవాడు, అద్వితీయుడు, అనామయుడు, ఆదిమధ్యాంతరహితుడు, మాటలచే వర్ణింపనలవిగానివాడు, నిత్యము శేషుడు, గరుడు, మహేంద్రుడు మొదలైన వారి పూజలను అందుకునేట్టు పరమాత్మ చరాచర జీవులకు గురువుగా, సర్వజీవులకు సాక్షిగా శ్రీ మహాలక్ష్మితో కూడిన ఆ శ్రీనివాసునికి మనం ప్రణతులను సమర్పణ చేస్తూ స్వామివారికి ఉభయలక్ష్ములతో జరుగుతున్న ఈ కళ్యాణోత్సవంలో అమ్మవార్ల పక్షాన లాజహోమాన్ని పూర్ణాహుతిని పూర్తి చేసి వారణ మాయర కార్యక్రమాన్ని అక్కడ జరిపించారు. వాస్తవానికి వేదాలతో తులతూగబడినటువంటి చతుర్వేదాలకే కాకుండా సాధారణ దృష్టికి కూడా వశీభూతుడయ్యేటువంటి సౌలభ్య గుణశీలుడు తిరుమల వెంకటేశ్వరుడు. అందుకే ద్రవిడ వేదానికి సంబంధించినటువంటి పాసురాలను ఆళ్వారులు గానం చేయడం ద్వారా అందున ఆండాళ్ళమ్మవారు ఈ పాసురాలతో గానం చేసి స్వామివారి యొక్క సాన్నిధ్యాన్ని చేరుకోగలిగిందంటే ఆ పవిత్రమైనటువంటి మధుర భక్తికి స్వామివారు ఇచ్చేటువంటి ప్రాధాన్యత మనకి తెలుస్తుంది. ఆ జగన్మాత అయినటువంటి ఆండాళ్ళమ్మవారు భగవంతుడైన శ్రీమన్నారాయణుణ్ణి పూలమాలికలతో అర్చించి అత్యద్భుత అలౌకిక దివ్య సౌందర్యాన్ని స్వామివారిలో దర్శించి ఆత్మానందాన్ని పొంది అలౌకికమైనటువంటి ఆ ఆనందాన్ని ఇతరులకి పంచడం కోసం ధనుర్మాస వ్రతాన్ని, శ్రీవ్రతాన్ని, సంపద వ్రతాన్ని ఆచరించి ప్రత్యక్ష రంగనాథుడితో ఈ రోజున కళ్యాణాన్ని పొందగలిగి సకల జగత్తుకి కూడా జ్ఞానాన్ని ప్రసాదించేటువంటి రోగిగా భోగాలను అనుగ్రహించేటువంటి రోజు కాబట్టి భోగి పండుగగా మనం ఈ రోజున ఆండాళ్ళమ్మవారు గోదాదేవి రంగనాథుడితో వివాహం చేసుకుంది. గోవిందా గోవింద. పిడికిట తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వి.